การปฏิบัติธรรม ก็สิพูดไปตามลำดับของบุคคลผู้มีศรัทธา แต่ว่ามีความจำเป็นต่างกัน โดยความหยาบปานกลางและละเอียดต่างกัน บุคคลผู้มีศรัทธา มีความเชื่อในคำสอนของพระพุทธเจ้า มีความเชื่อเรื่องกฎของกรรม มีความเชื่อเรื่องกรรม การกระทำของตนเป็นผล บุคคลใดก็ตาม ในสามระดับของศรัทธา หยาบ ปานกลาง ละเอียด ถ้าเฮายังมีความศรัทธาอยู่ก็คือว่า ขอให้ถือเอาเฉพาะพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่งอย่างเดียว เชื่อกรรม เชื่อผลของกรรม เท่านี้ แต่ว่าในการทำมาหากินหรืออาชีพ อันนี้พูดถึงบุคคลผู้ยังมีศรัทธาอยู่ แต่ว่าโดยฐานะครอบครัวยากจน หรือเกี่ยวกับอาชีพที่จะต้องเฮ็ดผิดศีลอยู่ ก็บ่ต้องหนักอกหนักใจอิหยังมาก นี่พูดถึงระดับหยาบซะก่อน ระดับต่ำซะก่อน ก็คือว่าถ้าเฮายังมีศรัทธาอยู่นั่น การให้ทานก็อย่าถิ่ม เวลาให้ทานแล้ว คือใส่บาตร ให้ทานเป็นบางเวลาที่มีเวลาไป จะขอให้อุทิศบุญให้หมู่เหล่าเจ้ากรรมนายเวรมั่ง ให้หมู่เหล่าสรรพสัตว์ทั้งหลายนั่นแหละ อย่างว่านั่นแหละ และเฮาบ่มีเวลาที่สิปฏิบัติศีลหรือรักษาศีลได้ตลอดมื้อ หนึ่ง แล้วก็ยังมีอาชีพเกี่ยวกับการฆ่าสัตว์อยู่ การลักก็มีอยู่นิดๆ หน่อยๆ ทีนี้เฮ็ดจั่งใดเฮาสิสามารถที่สิรักษาศีลได้เต็มที่ในมื้อหนึ่งๆ ก็ขอให้กำหนดไว้แบบนี้ ว่างจากการงานแล้ว เวลาว่างที่สุดก็คือเวลาเฮาเข้ามานอนนั่นเอง ที่สุดแล้ว เลิกงานแล้ว บ่ไปเฮ็ดหยังอีกแล้ว ให้ทุกคนตั้งจิตใจไหว้พระซะก่อน อะระหังสัมมาก่อน เมื่ออะระหังแล้ว พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ทีนี้ก็ขอให้ตั้งใจในการสมาทานศีลด้วยตัวเอง ด้วยจิตเจตนาของตัวเอง ให้ตั้งใจมั่นคง รักษาเอาเฉพาะเวลาที่นอนหลับ แล้วก็ถึงตื่นขึ้น หรือสิกำหนดเอาตี 5 6 โมงเช้า หรือตามอาชีพที่เจ้าของได้ลุกนั่นแหละ ก็ได้ นี่พูดถึงบุคคลผู้มีศรัทธา อยากปฏิบัติอยู่ แต่ว่าหน้าที่การงานและอาชีพ ความยากจนบังคับ ยังให้ทำผิดศีลอยู่ ก็ขอให้รักษาศีลเอาเฉพาะเวลานอน ถ้าตื่นนอนแล้วก็ขอเลิก เลิกไป ดีกว่าบ่มีจักอย่าง เลิกกันเอา แต่ว่าที่สำคัญบาดนี้ ที่สำคัญมาก ก็คือว่าพยายามทรงอารมณ์อันเป็นกุศล สจิตตปริโยทปนัง เอตังพุทธานะสาสนัง อันเป็นคำสอนพระเจ้าทุกพระองค์นั่นแหละ แม้นว่าอาชีพการงาน มันสิเกี่ยวข้องกับการฆ่า หมายถึงบ่แม่นไปหาฆ่าคนเด้ เลี้ยงชีพนั่นแหละ อาชีพการค้าการขายในสิ่งที่มันผิดโดยทางธรรมอยู่ก็ตาม เฮ็ดจั่งใดได้ มันได้เป็นมาแล้ว ก็เลยหาวิธีทางออกให้เฮ็ดแบบสบายๆ แบบง่ายๆ แบบบ่ต้องเครียด แต่ว่ามีศรัทธาอยู่ ให้สวดมนต์ไปนำ ภาวนาไปนำ นึกถึงธรรมไปนำ ทั้งเฮ็ดไปนำนั่นแหละ เฮ็ดจั่งใดได้ล่ะ หรือว่าผู้ใดมีวิธีดีกว่านี้ ถ้าผู้ใดมีวิธีดีกว่านี้ก็เฮ็ดไป พูดถึงว่าความจำเป็น นี่คือความจริงของชีวิตของแต่ละคนแต่ละคนอยู่แล้ว ทุกคน คือคนบ้านนอกเฮานี่ คนอีสานบ้านนอกเฮา หรือบ่แม่นอีสานก็ตาม แต่เป็นบุคคลผู้มีศรัทธาอยู่ บ่อยากเฮ็ดในใจนั่น บ่อยากเฮ็ด แต่ว่าอาชีพการงานหรือฐานะครอบครัวมันบังคับให้เฮ็ด ให้เฮ็ด อย่างเช่น คือหากินปูกินปลา เก็บงมหอยงมหยังก็แล้วแต่เถอะ หาปูหาปลาเป็นอาชีพ หรือค้าไก่เป็นอาชีพ หรือหยังก็แล้วแต่ นี่พูดถึงว่าบุคคลผู้มีศรัทธา เฮ็ดไปนำ ภาวนาไปนำ เป็นวิธีทางออกที่ดีที่สุดแล้ว เป็นวิธีทางออกที่ดีที่สุดแล้ว นั่นแหละจั่งว่า ถ้าเฮาอยากรักษาศีลให้เต็มที่ ก็ขอให้เอาเฉพาะเวลาที่เจ้าของนอนนั่นแหละ เอาเจ้าของนอน เท่าตื่นขึ้นแล้วก็เลิกลาไป ดีกว่าบ่มี มันบ่มีแนวอิหยังสิเกิน เอาตามชีวิตจริงของเจ้าของเองนั่นแหละ บ่แม่นพวกนักจินตนาการทั้งหลาย พวกนักจินตนาการพวกนั้นบ่ได้จักหยังดอก นี่พูดถึงว่าบุคคลผู้มีศรัทธา แต่ว่าโดยอาชีพ โดยการงาน โดยความบีบบังคับ โดยความยากจน ใจบ่อยากเฮ็ด ใจบ่อยากเฮ็ดดอก บ่อยากรังแก บ่อยากเบียดเบียน บ่อยากฆ่านะ ฆ่าสัตว์มาเป็นอาหารมั่ง ขายมั่ง ก็แล้วแต่ ให้งดเว้นเอา ตั้งจิตเจตนาในการรักษาตอนกลางคืน ในอดีตนิทานก็มีมาแล้ว เรื่องของปุโรหิต เอิ้นว่าเป็นทนายโกง เป็นทนายขี้โกง แต่ว่ามื้อนั้นเป็นวันพระ ได้ติดสินบนเขาไว้แล้ว เขาจ้างไว้แล้ว เลยบ่ทัน ตื่นขึ้นมาปุ๊บ บ่ได้สมาทานศีลแปดคือหมู่ แต่ว่าสิสมาทานตอนที่ตัดสินคดีโกงของเจ้าของเองนั่นแหละ หลังจากตัดสินมาแล้ว จั่งมาสมาทานเอา ก็ด้วยอานุภาพของศีลนั่น เฮ็ดให้เจ้า เมื่อตายไปแล้ว คือเอาตายมื้อนั้นแหละ สมาทานแล้วไปอีกชั่วโมงหนึ่งก็ตาย สมาทานศีล จิต ด้วยการตั้งใจเจตนาโดยเจ้าของเองเด้ พวกนี้เจตนางดเว้นโดยเจ้าของเอง บ่ได้ไปขอจากไผ ตั้งเข้ามาในใจของเจ้าของเลย ศีลแปดของเพิ่นนั่น หลังจากกินข้าวแล้ว ก็ล้างปากล้างหยังเรียบร้อยแล้ว ก็ตั้งจิตเจตนาในการรักษาศีลแปดของเจ้าของเอง แต่ว่าอาหารมันบ่ย่อย หัวใจว่าขาด หยุดเต้นเฉียบพลันตาย ในขณะที่สิตายก็ระลึกนึกถึงศีลที่เจ้าของเอง ว่าเฮ็ดจั่งใดก็ซ่าง ตายก็ตายเท่านั้นละ ทุกคนก็ตายมาเบิด ศีลเฮาก็มีอยู่แล้วนี่ พอดีกับว่าศีลเฮาก็มีอยู่แล้ว ก็เกิดความแช่มชื่นใจ ตาย ผุดไปเกิดอยู่สวรรค์เฉย นี่คือตัวอย่างหนึ่ง นี่ตัวอย่างหนึ่ง นี่สำหรับบุคคลที่ เอิ้นว่าบุคคลที่มีศรัทธาอยู่ แต่ว่าอาชีพการงาน หรือความยากจนบีบบังคับ ผู้ใดพอใจสิกระทำก็กระทำไป สำหรับบุคคลผู้ปานกลางบัดนี้ เอิ้นว่าศรัทธาปานกลาง แต่ว่ามีอาชีพ ลักษณะว่าคล้ายๆ กันกับว่ายังมีการฆ่ามั่งเป็นบางเวลา มีการผิดศีลมั่งเป็นบางเวลา ก็ให้ทานเป็นปกติคือกัน ก็อุทิศบุญไปคือกัน โดยการอุทิศบุญต่างๆ นานา ทั้งสองว่า ทั้งศรัทธาแบบหยาบ กับศรัทธาแบบปานกลาง เวลาเฮาอุทิศบุญก็บ่ต้องไปขอหยังดอก ก็แต่ว่าขอให้อุทิศบุญให้บุคคลผู้นั้นผู้นี้ คือไปทาน ไปทาน ไปทาน มีการรักษาศีลคือกัน แต่ว่าสิมาต่างอยู่จักมื้อหนึ่ง คือว่างดเว้นเฉพาะวันพระบัดนี้ นี่คือผู้มีศรัทธาปานกลาง วันพระนี่แม่นหยังกะซ่าง เด็ดขาดคือบ่ฆ่า คือบ่ให้ผิดศีลเลย นี่ผู้ปานกลางหั่นนะ ลักษณะของผู้ศรัทธามีปานกลางอยู่ มื้อนั้นอาจจะเข้าวัด อาจจะมาสวดมนต์ ตั้งจิตเจตนาในการสมาทานศีลของเจ้าของแล้วก็เอิ้นว่ามาปฏิบัติธรรมในวัด มาสวดมนต์ มาไหว้พระนำหมู่นั่นแหละ คือมื้อนั้นเอาเต็มมื้อ เฉพาะวันพระ นี่ผู้ปานกลาง เทียบซื่อๆ เด้ เทียบให้พอให้นัยยะในการปฏิบัติของเจ้าของเอง บ่ยืนยัน บ่ตัดสินไผทั้งสิ้น สำหรับผู้ปรมัตถ์ที่สุดแล้วก็บ่กล่าวถึงแล้ว นักบวชเท่านั้นแล้ว หวังพ้นทุกข์คือพระนิพพานอย่างเดียว อันคำว่าสูงสุดนี่ งดเว้นตลอดชีวิตอยู่แล้ว เรื่องของศีลของเขาเจ้านั่นน่ะ รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น เห็นผู้อื่นเป็นดุจดังแขนขาอวัยวะของตน บ่ได้มีความปรารถนาที่จะรังแกเบียดเบียนผู้ใด บ่อยากลักของไผ บ่หยังกับไผเลยล่ะ อันนี้คืออันผู้สูงสุด เฮาบ่เว้าก็ได้ เพราะว่าเฮาเทียบใส่ผู้เพิ่นเข้ามาปฏิบัติเลย ผู้สูงสุด หรือที่ว่าบวชได้ศีลแปดแล้วจั่งซี้นะ บวชชี จั่งซี้ ผู้สูงสุดนี่คือมีการเฝ้าระวังจิตใจของเจ้าของอยู่ตลอดกาลทุกเมื่อ ตลอดเวลาเลย อันนี้คือผู้สูงสุด บ่ต้องกล่าวถึงก็ได้ เฮาจะเอาเฉพาะว่าผู้มีศรัทธาอยู่ แต่ว่าอาชีพการงานบีบรัน เฮ็ดให้บังคับเป็น ด้วยอานุภาพของกรรม ด้วยผลของกรรมที่มีความเกี่ยวเนื่องกันอยู่ ให้เข้าใจคำว่าด้วยผลของกรรมที่มันบีบรัดฟันแทงกันอยู่ ก็เลย แต่ว่าในใจนี่มีศรัทธาอยู่ พูดสองระดับ ระดับสุดท้ายบ่ต้องอธิบาย ถึงขั้นว่าพระนักปฏิบัติเลย แต่แม่นชีก็ชีนักปฏิบัติ ผ้าขาวก็ผ้าขาวปฏิบัติ ศีลแปด พวกนี้ขึ้นไป พยายามระวังจิตของเจ้าของอยู่แล้ว อันสุดท้ายนี่ แต่ว่าสิอธิบายพอให้นัยยะ ให้ข้อคิด ในการนำไปปฏิบัติของเจ้าของเองนั่นแหละ ลำดับหยาบก็ยังว่านั่นแหละ เฮ็ดไปนำ ภาวนาไปนำ สวดมนต์ไปนำ แต่ว่าการให้ทานอย่าขาดก็แล้วกัน การให้ทานอย่าขาด ระดับที่สองก็คือว่างดเว้นเฉพาะวันพระ เดือนหนึ่งมีวันพระอยู่สี่มื้อ เอาให้มันเต็มๆ ในสี่มื้อล่ะ สิศีลห้าหรือศีลแปด อันนี้ก็แล้วแต่ตามเจตนาของเจ้าของโลด ศีลห้าหรือศีลแปด มาสวดมนต์ มาทำวัตร มาฟังธรรม มานั่งภาวนานำเขาเจ้า นี่ อย่างน้อยๆ ก็ได้สี่มื้อ ถึงว่าให้นัยยะ ให้ข้อคิดในการปฏิบัติของไผของมัน สิเอาเต็มร้อยคือเขาว่านั่นน่ะ ไอ้ผู้มันว่าก็บ่ได้เต็มร้อยดอก แค่ว่าซื่อๆ ถ้าเต็มร้อยแท้ๆ การรักษาศาสนา รักษาศาสนาที่แท้จริง สืบมาได้โดยนักบวช ถ้าบ่มีนักบวชเป็นไปบ่ได้ ที่คนธรรมดามันสิน่าเชื่อถือหม่องใด ที่รักษาได้ คนธรรมดาก็คือฆราวาสคฤหัสถ์ทั้งหลาย เอาความรู้มาจากไส ถ้าบ่เอามาจากพระนักบวช ถึงสิมานักบวชเลวก็ตาม ดีก็ตาม ก็อาศัยสืบเนื่องต่อกันมาเอง ถ้าบ่มีสิ่งเหล่านี้ บ่มีวัดวาอาราม บ่มีภิกษุสงฆ์สามเณร เป็นไปบ่ได้ที่มันสิอยู่ได้ บ่มีทางก็แล้วกัน แล้วก็บ่มีทางว่าสิรู้ขึ้นมาเอาเอง นั่นแหละจั่งว่าให้ทุกๆ คนเอาไปพิจารณาเจ้าของเอง เอาไปพิจารณาเจ้าของเอง นี่ให้แค่นัยยะเด้ บ่ได้ยืนยัน บ่ได้ตัดสินไผ จั่งว่าเตือนทุกๆ คน การตำหนิติเตือนบุคคลผู้อื่น แม้นเขาจะผิดจริงก็ตาม ให้คิดเบิ่งว่าแม้นเขาจะผิดจริงก็ตาม สิไปกล่าวหยังกับผู้บ่ผิด การตำหนิติเตือนบุคคลผู้อื่น แม้นเขาจะผิดจริงก็ตาม ก็เป็นการแส่เรื่องกังวลความเร่าร้อนเข้ามาสู่หัวใจเจ้าของนั่น เป็นการนำเอาไฟเข้ามาเผาตัวเองดีๆ นี่นะ นั่นแหละจั่งว่า เป็นคำของหลวงปู่มั่น อันนี้บ่แม่นคำพระพุทธเจ้า เป็นคำของหลวงปู่มั่น แต่ว่าเป็นความจริงนั่น เฮามาพิจารณาเบิ่งแล้ว โอ้ย แม่นของเพิ่นเบิด ก็สิไปเดือดร้อนอีหยัง เขาบ่ได้มาทำลายชีวิตและทรัพย์สินของเฮา บ่ได้เฮ็ดมาเสียในหมู่คณะของเฮาจั่งซี้ มาคิดเบิ่งแล้วแม่น แล้ว โอ้ย ซั่นแม่นแยบคายสำหรับเพิ่นนะ นั่นแหละจั่งว่า นี่ทุกคนเอาไปพิจารณาในตัวเอง นี่ หลังจากนี้ทุกๆ คนไปก็ไปตั้งเจตนาในการรักษาศีลของเจ้าของ มันมีอยู่แล้ว ค้างคาวจั่งซี้ มันสิไปฮู้จักหยัง ฟังธรรมของพระสาวกของพระพุทธเจ้า พุทธกัสสปะ ในสมัยนั้น ก็ยังตกลงจากผนังถ้ำลงมาตาย ตายแล้วก็ยังไปสวรรค์ ไปสวรรค์แล้วลงมาเกิดเป็นมนุษย์ได้บวช เมื่อบวชแล้วฟังธรรมพุทธเจ้าบรรลุเสยนะ กบหมู่นั้น เทวดาเถ้าทองคือคนเมาเหล้า ก็ยังไปสวรรค์ได้ เขาก็ถือพระรัตนตรัยนี่แหละ บัดสุดท้ายไปนึกถึงพระพุทธเจ้าตาย ขึ้นไปสวรรค์เสย ฉะนั้นบอกว่าอย่าเพิ่งเครียด ตราบใดที่เฮามีศรัทธาอยู่ ขอให้ตั้งเอาเฉพาะพระพุทธเจ้า พระธรรม พระสงฆ์เท่านั้นเป็นที่พึ่ง คือบ่นึกถึงอย่างอื่นเลย นึกถึงเฉพาะพระพุทธเจ้า ธรรม สงฆ์ เท่านี้ เชื่อกรรม เชื่อผลของกรรม ทุกคน เวลาอกุศลกรรมมันให้ผล มันก็โง่กันเบิดทุกคนนั่นแหละ บ่มีทางออกก็แล้วกัน นั่นคืออกุศลกรรมให้ผล เกิดกลายเป็นมืดตื้อไปเบิด เฮาสิว่าเขาบ่ดีก็บ่ได้ ความดีเขาก็มีมาก่อนคือกันแต่ละคน บ่ซั้นบ่ได้เกิดเป็นคนดอก นั่นแหละ ว่าให้เห็นใจซึ่งกันและกัน เฮาบ่เว้าประหัตประหารเลยทีเดียว เป็นไปตามลำดับของมัน ในความหยาบ ปานกลาง และละเอียด ผู้ละเอียดเฮาเว้าถึงแล้ว เพราะเขาเจ้าโสเป็นโสตายกับการปฏิบัติแล้ว หมายถึงผู้มีศรัทธาเด้ บ่ได้หมายถึงผู้บ่มีศรัทธาเด้ ผู้บ่มีศรัทธาจะไปเว้านำเขา ปะทะปรมะ เพิ่นบ่สอนดอก เพิ่นบ่สอน เพิ่นสอนบัวสามเหล่า เนยยะ ขิปปา และทันทา เท่านั้นแหละ เข้าใจบ่ เว้าจั่งซี้ เนยยะ ขิปปา และทันทา บ่เข้าใจดอก นั่นแหละ ถ้าเว้าพุทธวจนะแล้วมันบ่เข้าใจดอกเนาะ เว้าออกจากความรู้สึกที่เจ้าของเป็นเองโลด ดีที่สุด เพราะว่าเฮาบ่รู้ผู้อื่น เฮาบ่รู้ เฮาบ่เข้าไปเป็นความรู้สึกในตัวของเขาได้นะ ฉะนั้นอย่างหนึ่งคืออย่าไปยืนยันกำหนดตัดสิน แล้วก็อย่าไปหายกตนข่มท่าน แล้วก็อย่าอวดอย่าอ้างว่าเจ้าของเป็นผู้รู้อีกต่างหาก เพราะพวกประเภทว่าความรู้ท่วมหัวมันเอาตัวบ่รอดทั้งนั้น เป็นจั่งซั้น อย่าไปยืนยันตัดสินบุคคลผู้ใดผู้หนึ่งว่าเป็นแบบนั้น ว่าเป็นแบบนี้ แม้ว่า คือจั่งเฮาเห็นเขากินเหล้าจั่งซี้ ว่าเขาสิตกนรกเลยก็บ่แม่น ไปสวรรค์ก็มี คือจั่งเฮาเห็นคนหาปลา ไปสวรรค์ก็มี คนเข้าวัดไปนรกก็มี เนาะ เนี่ย เที่ยงหรือไม่เที่ยง แน่นอนหรือไม่แน่นอนล่ะ เพราะว่าหยัง เฮาบ่ได้มีปราจิตตวิชชา เฮาบ่ได้รู้ภารกิจของเขาหนึ่ง เฮาบ่มีจุตูปปาตญาณ เฮาบ่ได้รู้บุพกรรมของสัตว์นี่เกิดนี่ตายนี่แล้วไปเป็นนั่นไปเป็นนี่ เฮาบ่แม่นสัพพัญญู นั่นสุดแล้ว สัพพัญญูนี่ ลักษณะนั้น พยายามเตือนตนโดยตนเองเถอะ อัตตโนโจทยัตตานัง จงเตือนตนด้วยตนเอง บุคคลอื่นที่เขาสิเฮ็ดจั่งใดก็ซ่าง แม่นเขาทำดีจั่งซี้ ก็โมทนานำเบิดนั่นแหละ ถ้าเขาทำดี แม้การให้ทานหยังก็ซ่าง แม้เขาไปช่วยเหลือบุคคลผู้ใดผู้หนึ่งก็ตาม เก็บไม้ออกจากถนนหนทางก็ตาม โมทนานำโลด โมทนานำโลด เก็บไม้ขึ้นจากน้ำมื้อนี้ก็โมทนานำโลด เขาย้านน้ำเน่าน้ำเสีย ขนหินขนดินไปถมหลุมถมร่องตามถนนหนทางจั่งซี้ โมทนานำโลด นั่นเป็นบุญทั้งหมดเลย บุญอันเกิดจากการอนุโมทนาส่วนบุญของผู้อื่น ความดีของผู้อื่น เก็บเล็กผสมน้อย แต่ว่าบ่แม่นน้อยก็แล้วกัน เพราะว่านี่เป็นเครื่องนำเข้าธรรมะ นำความสิ่งที่เป็นกุศลเข้า พยายามตีสิ่งที่เป็นอกุศลออก ไปจั่งซั้น มันหลายอย่างอยู่ดอก ค่อยๆ ฟังไปเรื่อย เอาละ พอเมือ สา